ᱥᱩᱯᱨᱤᱢ ᱠᱳᱨᱴ ᱨᱮ ᱢᱤᱫ ᱢᱟᱨᱟᱝ ᱦᱟᱹᱱ ᱦᱩᱭᱮᱱ ᱛᱟᱭᱟ ᱯᱚᱥᱪᱤᱢ ᱵᱟᱝᱞᱟ ᱵᱤᱫᱷᱟᱱ ᱥᱚᱵᱷᱟ ᱨᱮᱱ ᱵᱤᱨᱳᱫᱷᱤ ᱫᱚᱞ ᱱᱮᱛᱟ ᱥᱩᱵᱷᱮᱱᱫᱩ ᱚᱫᱷᱤᱠᱟᱨᱤᱭᱟᱜ᱾ ᱯᱟᱨᱚᱢᱮᱱ 2021 ᱨᱮᱭᱟᱜ ᱵᱤᱫᱷᱟᱱ ᱥᱚᱵᱷᱟ ᱵᱟᱪᱷᱱᱟᱣ ᱨᱮ ᱢᱩᱠᱩᱞ ᱨᱚᱭ ᱵᱤᱡᱮᱯᱤ ᱠᱷᱚᱱᱮ ᱡᱤᱛᱠᱟᱹᱨ ᱟᱠᱟᱱᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱛᱟᱭᱚᱢ ᱛᱮ ᱢᱩᱠᱩᱞ ᱨᱚᱭ ᱴᱤᱮᱢᱥᱤ ᱟᱜ ᱡᱷᱟᱱᱰᱟᱭ ᱥᱟᱵ ᱞᱮᱫ ᱛᱟᱦᱮᱸᱫ᱾ ᱟᱨ ᱤᱱᱟᱹ ᱛᱟᱭᱚᱢ ᱜᱮ ᱥᱩᱵᱷᱮᱱᱫᱩ ᱚᱫᱷᱤᱠᱟᱨᱤ ᱫᱚᱞ ᱛᱮᱜ ᱵᱤᱨᱳᱫᱷᱤ ᱟᱭᱤᱱ ᱨᱮ ᱥᱩᱯᱨᱤᱢ ᱠᱳᱨᱴ ᱨᱮ ᱢᱟᱢᱞᱟ ᱞᱮᱠᱷᱟᱱ ᱥᱩᱯᱨᱤᱢ ᱠᱳᱨᱴ ᱵᱟᱝ ᱮ ᱦᱟᱛᱟᱣ ᱞᱮᱫ ᱛᱟᱭᱟ᱾ ᱥᱩᱯᱨᱤᱢ ᱠᱳᱨᱴ ᱟᱜ ᱢᱮᱱ, ᱱᱚᱣᱟ ᱫᱚ ᱠᱳᱞᱠᱟᱛᱟ ᱦᱟᱭ ᱠᱳᱨᱴ ᱨᱮᱜᱮ ᱢᱟᱢᱞᱟ ᱦᱩᱭᱩᱜ ᱛᱟᱭᱟ᱾ ᱵᱟᱰᱟᱭᱚᱜ ᱠᱟᱱᱟ, 2021 ᱨᱮᱱᱟᱜ ᱡᱟᱦᱟᱸ ᱵᱤᱫᱷᱟᱱ ᱥᱚᱵᱷᱟ ᱵᱟᱪᱷᱱᱟᱣ ᱦᱩᱭ ᱞᱮᱱᱟ, ᱚᱸᱰᱮ ᱢᱩᱠᱩᱞ ᱨᱚᱭ ᱵᱤᱡᱮᱯᱤ ᱯᱟᱨᱴᱤ ᱠᱷᱚᱱ ᱜᱮ ᱡᱤᱛᱠᱟᱹᱨ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟᱭ᱾ ᱟᱨ ᱡᱤᱛᱠᱟᱹᱨ ᱮᱱ ᱛᱟᱭᱚᱢ ᱩᱱᱤ ᱫᱚ ᱴᱤᱮᱢᱥᱤ ᱯᱟᱨᱴᱤ ᱨᱮ ᱥᱮᱞᱮᱫ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱤᱱᱟᱹ ᱛᱟᱭᱚᱢ ᱜᱮ ᱥᱩᱵᱷᱮᱱᱫᱩ ᱚᱫᱷᱤᱠᱟᱨᱤ ᱫᱚᱞᱚᱛᱮᱜ ᱵᱤᱨᱳᱫᱷᱤ ᱟᱭᱤᱱ ᱨᱮ ᱥᱩᱯᱨᱤᱢ ᱠᱳᱨᱴ ᱨᱮ ᱢᱟᱢᱞᱟ ᱞᱮᱠᱷᱟᱱ ᱥᱩᱯᱨᱤᱢ ᱠᱳᱨᱴ ᱵᱟᱝ ᱮ ᱦᱟᱛᱟᱣ ᱞᱮᱫ ᱛᱟᱭᱟ᱾ ᱟᱨ ᱥᱩᱯᱨᱤᱢ ᱠᱳᱨᱴ ᱟᱜ ᱢᱮᱱ, ᱱᱚᱣᱟ ᱫᱚ ᱠᱳᱞᱠᱟᱛᱟ ᱦᱟᱭ ᱠᱳᱨᱴ ᱨᱮᱜᱮ ᱢᱟᱢᱞᱟ ᱦᱩᱭᱩᱜ ᱛᱟᱭᱟ᱾ ᱱᱚᱣᱟ ᱵᱟᱵᱚᱛ ᱛᱮ ᱟᱨᱚ ᱡᱟᱹᱥᱛᱤ ᱥᱟᱺᱦᱤᱡ ᱵᱚᱱ ᱵᱟᱰᱟᱭᱟ, ᱚᱱᱟ ᱞᱟᱹᱜᱤᱫ ᱤᱧ ᱥᱟᱞᱟᱜ ᱱᱤᱛ ᱯᱷᱳᱱ ᱠᱚᱞ ᱨᱮ ᱡᱚᱯᱲᱟᱣ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱮᱭᱟ ᱟᱞᱮᱨᱮᱱ ᱨᱤᱯᱳᱨᱴᱟᱨ ᱨᱟᱡᱤᱵ ᱫᱚᱛᱛᱚ᱾ রাজীব দা, মুকুল রয়ের এই দলত্যাগ নিয়ে বিরোধী দলনেতা শুভেন্দু অধিকারী সুপ্রিম কোর্টে মামলা করতে চেয়েছিলেন, কিন্তু সুপ্রিম কোর্ট তা নেয় না, বরং বলা হয় কলকাতা হাই কোর্টে মামলা করতে। কি আপডেট পাচ্ছ? দেখো, প্রথমেই বলি, জানো যে মুকুল রায়ের দলত্যাগ বিরোধী আইন, মুকুল রায়কে, মানে, তার এমএলএ পদ খারিজের জন্য শুভেন্দু অধিকারী তিনি আপিল করেছিলেন এবং স্পিকারের কাছে প্রথম আপিল করেন এবং কয়েকদিন আগে স্পিকার তিনি রায় দিয়েছেন। মুকুল রায় তিনি বিজেপিতে আছেন, তৃণমূলের প্রার্থী। এই রায় সন্তুষ্ট নয়, সুপ্রিম কোর্টে আপিল করেছিলেন। আজকে সুপ্রিম কোর্ট পরিষ্কার জানিয়ে দিয়েছে যে তারা শুনবে না এবং হাইকোর্টই এটা, এর আগে প্রথম হাইকোর্টই কিন্তু মামলা রাজ্য বিধানসভা স্পিকার বিমান ব্যানার্জিকে তিনি সিদ্ধান্ত নেওয়ার দায়িত্ব দেয়। তো এরপরে কিন্তু সুপ্রিম কোর্টে যায় এবং সুপ্রিম কোর্টও কিন্তু বিমান ব্যানার্জিকে, স্পিকারকেই দায়িত্ব দিয়েছিলেন এবং স্পিকার তারপরে দীর্ঘ শুনানির পর তিনি জানান যে বিজেপিতেই আছেন মুকুল রায়। এবং এই শুনানির পরই কিন্তু আবার পুনরায় আজকে সুপ্রিম কোর্টের দ্বারস্থ হয়েছিলেন বিরোধী দলনেতা। তো যাই হোক, মানে আজকে সুপ্রিম কোর্ট পরিষ্কার বলে দিয়েছে যা করতে হবে, বিরোধী দলনেতাকে আপনার আবেদন করতে হবে এই বিষয়ে। রাজীব দা, এবার আসবো আমরা ভোট প্রসঙ্গে। কাঁথি মিউনিসিপ্যালিটি 14 জন বিজেপি ক্যান্ডিডেট মিউনিসিপ্যাল ভোট থেকে শুরু করে ফলপ্রকাশ পর্যন্ত সেন্ট্রাল ফোর্স মোতায়েন থাকার কথা বলেছেন, কিন্তু কেন? আর কলকাতা হাইকোর্টের পক্ষ থেকে কি জানা যাচ্ছে? দেখো, প্রথমেই বলি যে কাঁথি পুরসভার নির্বাচনে 14 জন যে বিজেপি প্রার্থী, তারা আবেদন করেছিলেন যে তাদের মধ্যে একজন বিজেপি প্রার্থী প্রথম কলকাতা হাইকোর্টে দ্বারস্থ হন যে তার উপর বিভিন্ন সময় আক্রমণ করা হচ্ছে এবং সেই পরিপ্রেক্ষিতে মামলাটা চলছিল এবং কয়েকদিন আগেই এটা সিঙ্গেল বেঞ্চে প্রথম জাস্টিস সব্যসাচী ভট্টাচার্য তার এজলাস সিঙ্গেল বেঞ্চে শুনানির পর তিনি নির্দেশ দিয়েছিলেন এই বিষয়টা ইলেকশন কমিশনের সঙ্গে কথা বলতে হবে। জাস্টিসের ডিভিশন বেঞ্চে আবেদন করা হয়। আজকে চিফ জাস্টিস নির্দেশ দিয়েছে, আপনি 14 জন তাদেরও পুলিশের নিরাপত্তা, নির্বাচনের ফলাফল প্রকাশের পর্যন্ত তাদের একজন করে সশস্ত্র পুলিশ দিতে হবে। ᱛᱮ ᱵᱟᱝ ᱵᱟᱰᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱟᱵᱚ ᱡᱟᱦᱟᱸ ᱵᱚᱱ ᱵᱟᱰᱟᱭ ᱧᱟᱢᱮᱜᱼᱟ ᱡᱮ 27ᱥᱮ ᱯᱷᱮᱵᱽᱨᱩᱣᱟᱨᱤ ᱫᱟᱨᱟᱭ ᱠᱟᱱᱟ 108 ᱜᱚᱴᱟᱝ ᱢᱤᱭᱩᱱᱤᱥᱤᱯᱟᱞ ᱨᱮᱱᱟᱜ ᱵᱷᱳᱴ ᱵᱟᱪᱷᱱᱟᱣ, ᱟᱨ ᱚᱱᱟ ᱵᱟᱵᱚᱛ ᱛᱮ ᱠᱟᱛᱷᱤ ᱢᱤᱭᱩᱱᱤᱥᱤᱯᱟᱞ ᱨᱮᱱ 14 ᱜᱚᱴᱟᱝ ᱵᱤᱡᱮᱯᱤ ᱠᱮᱱᱰᱤᱰᱮᱴ ᱥᱮᱱᱴᱨᱟᱞ ᱯᱷᱳᱨᱥ ᱢᱳᱛᱟᱭᱮᱱ ᱛᱟᱦᱮᱱ ᱨᱮᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱠᱚ ᱢᱮᱱ ᱟᱠᱟᱫᱟ᱾ ᱪᱮᱫᱟᱜ ᱥᱮ ᱱᱚᱣᱟ ᱢᱟᱲᱟᱝ ᱟᱵᱚ ᱵᱷᱳᱴ ᱵᱟᱪᱷᱱᱟᱣ ᱨᱮᱵᱚᱱ ᱧᱮᱞ ᱟᱠᱟᱫᱟ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱡᱟᱜᱟ ᱨᱮ ᱛᱟᱯᱟᱢ ᱠᱷᱟᱹᱯᱟᱹᱨᱤ ᱨᱮᱱᱟᱜ ᱪᱤᱛᱟᱹᱨ ᱥᱟᱢᱟᱝ ᱨᱮ ᱦᱮᱡ ᱥᱚᱫᱚᱨ ᱟᱠᱟᱱᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱵᱟᱵᱚᱛ ᱛᱮᱜᱮ ᱟᱵᱚ ᱵᱚᱱ ᱧᱮᱞ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ ᱡᱮ ᱵᱤᱡᱮᱯᱤ ᱠᱮᱱᱰᱤᱰᱮᱴ ᱵᱟᱨ ᱵᱟᱨ ᱫᱟᱹᱵᱤ ᱠᱚ ᱨᱟᱠᱟᱵ ᱮᱫᱟ ᱡᱮ ᱥᱮᱱᱴᱨᱟᱞ ᱯᱷᱳᱨᱥ ᱢᱳᱛᱟᱭᱮᱱ ᱠᱚ ᱛᱟᱦᱮᱱ ᱢᱟ ᱟᱨ ᱥᱮᱱᱴᱨᱟᱞ ᱯᱷᱳᱨᱥ ᱟᱛᱮ ᱜᱮ ᱱᱚᱣᱟ ᱵᱷᱳᱴ ᱵᱟᱪᱷᱱᱟᱣ ᱫᱚ ᱦᱩᱭᱩᱜ ᱢᱟ᱾ ᱟᱨ ᱡᱟᱦᱟᱸ ᱛᱤᱱ ᱦᱟᱹᱵᱤᱡ ᱚᱨᱡᱚ ᱵᱟᱝ ᱩᱪᱷᱟᱹᱱ ᱥᱚᱫᱚᱨᱚᱜ ᱠᱟᱱᱟ, ᱩᱱ ᱦᱟᱹᱵᱤᱡ ᱛᱮᱜᱮ ᱥᱮᱱᱴᱨᱟᱞ ᱯᱷᱳᱨᱥ ᱡᱟᱛᱮ ᱢᱳᱛᱟᱭᱚᱱ ᱨᱮᱠᱚ ᱛᱟᱦᱮᱱ ᱢᱟ᱾